ด่วน ตอนนี้พ่อกับแม่ไปลาว แต่ลูกสาวบ่ได้ไปนำ ต้องได้อยู่บ้านกับตาหวัง ยายลุน กับสิทธิ์พีเค เพราะพ่อกับแม่มีธุระสำคัญ ต้องพาเอื้อยไอซ์ไปใส่เสียงเพลง สบายดีเอฟซี แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันอีกคลิปหนึ่งก่อนนอนซะ ท่านผู้ชมเอ้ยเนาะ ห่างหายกันไปช่วงนี้ยอดวิวก็บ่ค่อยลื่นไหลพอปานใด นับตั้งแต่มื้อที่ดาลาวไปขึ้นคอนเสิร์ตทั้งเพชรลำเพลินมาแล้วก็ยอดวิวก็ดิ่งลงเหวไปติ๊กๆ มันบ่มีข้อมูลข่าวสารที่เป็นตาน่าตื่นเต้น มาให้เอฟซี แฟนคลับคอยเบิ่งคอยชมเนาะท่านผู้ชมเนาะ แต่ว่าก็หวังว่าคลิปนี้น่าจะถูกอกถูกใจเอฟซี แฟนคลับทั้งลาวและก็ไทยก็แล้วกันเด้อ คลิปนี้นะเนาะ ปกติแล้วคันว่าพ่อเดินทางไปลาวทุกครั้งจะต้องมีลูกสาวธิดาลาวไปนำ แต่ครั้งนี้เป็นครั้งที่ค่อนข้างว่าพิเศษ และเหตุการณ์เป็นหยังจึงว่าบ่สามารถเอาลูกไปนำ ปกติแล้วพ่อแม่ต้องได้อยู่นำลูกแม่นบ่ล่ะ คันได้ออกจากประเทศไทยไปก็ต้องเอาลูกไปนำ แต่ว่าครั้งนี้นี่ลูกอยู่โรงเรียน บ่เอาลูกไปนำได้เสย บ่ผิดกฎเนาะ เพราะว่าลูกได้เข้าโรงเรียนแล้วเด้ ได้เรียนหนังสือแล้ว มื้อสวยนี่ทั้งพ่อทั้งแม่ก็ไปคอบลาลูก พร้อมกับเอาโทรศัพท์ไปส่งให้ลูกอยู่ที่โรงเรียน ไปคอบไปลากัน ลูกก็ถามว่าสิกลับมามื้อใด พ่อว่า ห้วย ก็วันที่ 5 เดือนหน้าพุ้นแหละ ป๊า วันที่ 5 ก็เป็น 10 กว่ามื้อพุ้นตั๊ว ธิดาลาวบอก บ่เชื่อดอก บ่เชื่อดอก ใจก็อยากวูบวาบวูบวาบเลย เบิ่งสีหน้าค่าตาก็ได้ อยากไห้นำพ่อนำแม่อยู่ได้ แต่ก็อดเอา อันน่ะ น่าอายเด็กน้อยอยู่หั่นเด้ น่าอายน้องๆ อยู่หั่นเด้ ท่านผู้ชมเอ้ย ก็บอกโบกมือลาพ่อแม่ พ่อก็บอกว่า ลูกเอ้ย เสังให้มันได้ที่หลายๆ เด้อ ว่าซั่น นักเรียนมี 30 คน ลูกก็ฟาดเอาที่ 20 เอาที่ 20 โลด บ่เป็นหยังดอก ต้องเอามันหลายที่สุด ว่าซั่น โย ท่านผู้ชมเอฟซี แฟนคลับ หลังจากนั้นก็เดินทางตั้งแต่สายๆ บ่ายๆ หากะสิทะลุมาฮอดเซโน หว่างกี้นี่ หว่างบ่กี่เท่าใดชั่วโมงนี่ พ่อภูศรีวิไลหากะกินข้าวแล้ว แล้วก็มาอัดคลิปเล่าเรื่องราวเกี่ยวกับอิหยังเกาะ อ้อมกอดออนไลน์อยู่ปัจจุบันนี่นะ ท่านผู้ชมสามารถเข้าไปเบิ่งที่ช่องแดงของพ่อภูศรีวิไลได้เด้อ ท่านผู้ชม คันผู้ใดอยากฟังเรื่องราวว่าเป็นหยังจึงบ่ได้ไปนำกัน ก็ให้มาฟังช่องเจบ่าวลาวก็แล้วกันเนาะ เอ้า ท่านผู้ชมเอฟซี แฟนคลับ ก็อยากให้ทุกคนไปชมคลิปนี้ก็แล้วกัน พ่อลูกเขาเจ้าลากัน หลังจากนั้นก็ไปชมภาพบรรยากาศอยู่ในรถที่พ่อภูกับแม่เพิ่ง เอื้อยไอซ์ แล้วก็เอื้อยปรารถนากำลังนั่งรถเดินทางไปสู่หน้าด่าน หลังจากนั้นแล้วก็เห็นปรารถนาแวบไปฮอดคำม่วน ทั้งพ่อภูแม่เพิ่ง เอื้อยไอซ์ แวบเข้ามาเซโน เอาคือแยกทางกันว่าซั่นเด้ ไปชมคลิปนี้พร้อมๆ กันเลย เดียวนะ อย่าร้องไห้นะ อยู่คนเดียวนะ กลับวันที่ 5 พุ้นแล้ว กลับนานอยู่ เอาไม่เชื่อได้ไง ตั้งใจเรียนนะลูก ตั้งใจเรียนให้เก่งนะ สอบให้ได้ที่ 20 ให้ได้กว่าที่หนึ่ง สอบให้ได้ที่ 20 นะ นักเรียนมี 30 คน สอบให้ได้ที่เยอะๆ นะ สัญญาว่าหนูจะลอกน้องมาเถอะ สัญญาว่าจะลอกน้อง หนูสัญญาว่าหนูจะลอกน้อง โอ้ย จ่อย ไปแล้ว ทำไม คะ ทำไม ใครจะโดดกัดคอ เสื้อดำค่ะ ทำไม นอนอยู่ มันก็นอนอยู่ หนูแวะอัน อ๋อ เพื่อนรักกันนะ เนี่ย เสื้อดำเน่าหน่อย นอนอยู่ หนูไปบอกมัน เสื้อดำแรง หนูไปบอกมันเสื้อดำเน่าหน่อย มันกระโดดใส่เลย เออ ผิดฮอดกับหมาเอาด้วย มามันมีแต่อีหลอยนี่ที่มันเปลี่ยนนำแนวตอนนี้ เปลี่ยนหมดตอนนี้ โอ้ สุดท้ายก็ทิ่มใส่อีหลอยคือเก่าตอนนี้ น้องติดเฮาหรือเฮาติดน้อง พี่น้องวะ น้องติด เอ้ย เฮาติดน้อง น้องไม่ได้ติดเฮา เออ ไปสิไปติดนำหมา อ๋อ ที่แท้ก็เป็นแค่น้องหลอยใช่ไหม เออ เราแค่ ทำการแสดง เราแค่ติดน้องหลอยเฉย แม นะ เอฟซี แฟนคลับ ครั้งนี้ถือว่าเป็นครั้งแรกที่ลูกบ่ได้กลับลาว และครั้งนี้นี่นะ พ่อภูศรีวิไลน่าจะไปใส่เสียงอยู่ทางคำม่วนเนาะ ห้องบันทึกเสียงที่เขาเจ้าเฮ็ดไกด์เฮ็ดดนตรีให้สุดแล้วน่ะ แม่นอยู่คำม่วนใด อยู่ใกล้กับบ้านของปรารถนาพุ้นใด แต่ว่าการเดินทางมาครั้งนี้ก็มานอนโจ้อยู่ที่โรงงานน้ำก้อน วารีทิพย์บ่ ของพ่อแม่น้องไอซ์อยู่หั่นก่อน ก็ได้รับการต้อนรับแกงปลานิลใส่กับหน่อไม้ส้ม แต่ว่าบทเพลงหั่นละแม่นแกงไก่ใส่หน่อไม้ส้ม อันนี้ละแกงปลาใส่หน่อไม้ส้ม บ่แน่เด้ คันเพลงนั้นโด่งดังมา อาจจะมีแกงปลาใส่หน่อไม้ส้มอีกตื่มก็เป็นไปได้เนาะ พี่น้องเอฟซี แฟนคลับ การห่างเหินกันครั้งนี้ถือว่าเป็นการครั้งแรกที่ห่างเหินแบบมาลาวแล้วบ่เอาลูกสาวมานำ เพราะธิดาลาวนี่นะต้องได้ไปเรียนกับเด็กน้อย ป.1 ป.2 ป.3 เดี๋ยวนี้ มื้อนี้เรียนอยู่ห้อง ป.3 ห้องน้องนะ อยู่ ป.3 คันถ้าอยู่ทางฝั่งลาวนี่น้องนี่อายุ 12 ปีก็น่าจะเข้า ม.1 แล้วได้ท่านผู้ชม แต่ด้วยความว่าภาษาเว้านี่บ่มีปัญหา แต่ภาษาเขียนนี่มันมีปัญหา จะต้องได้ร่ำได้เรียนนำน้องๆ ถ้ายามใดก็ให้ขาดโรงเรียนตลอด ขาดโรงเรียนตลอด ยามใดน้องจะซาบซึมเอาภาษาไทย ตอนที่ไปงานคอนเสิร์ตปิดฤดูกาลของเพชรลำเพลิน ตื่นเช้ามาก็ขาดโรงเรียนแล้วเด้ ขาดโรงเรียนบ่ได้ไปแล้วเด้ ยามใดหาก็เข้าโรงเรียนได้สองสามมื้อ ยามใดก็สิขาดห้อง ขาดห้องบ่ขึ้น จักหน่อยหนึ่งก็บ่ได้ภาษานำหมู่ อย่างน้อยๆ ก็ช่วงปีนี้นี่เรียนอยู่น่ะ ให้น้องเขียนภาษาไทย อักขระภาษาไทยให้มันจื่อ ให้มันจำเขียนได้หมด แล้วก็ปีหน้านี่น้องอยู่ ม.ใด เฮาก็ไปเทียบชั้นอยู่ ม.นั้นได้ ท่านผู้ชมเนาะ ตามที่ข้อยเข้าใจแนวนี้นะ ก็หวังว่าการห่างกันครั้งนี้ก็จะเฮ็ดให้น้องธิดาลาวมีภูมิคุ้มกัน มีจิตใจที่เข้มแข็งขึ้น เพราะว่าน้องเนาะ น้องเคยพิสูจน์ตนเองแล้วตอนห่างพ่อครูแม่เพิ่งเกือบ 15 มื้อ พ่อครูแม่เพิ่งไปญี่ปุ่น น้องต้องได้กลับไปอยู่ลาว 13 14 มื้อ น้องผ่านจุดนั้นมาได้ มันก็เลยเฮ็ดให้น้อง ครั้งนี้ที่ว่าห่างจากพ่อจากแม่ไปหั้นน่ะ ก็ถือว่าเป็นเรื่องปกติเนาะ ก็ยังมีสิทธิ์พีเคไปรับไปส่งไปโรงเรียนทุกมื้อ กลับมาบ้านยังมีตาหวัง ยังมียายรุ่น ยังมียายศรี ยังมีแม่เพชร ยังมีอ้ายมังกรอยู่นำกัน ก็ถือว่าบ่เฮ็ดให้น้องธิดาลาวหวั่นไหวพอปานใด ท่านผู้ชมเอ้ย เมื่อกี้นี่ก็ยังเห็นไลฟ์สดฮ้องเพลงขับกล่อมแฟนๆ ตามปกติ มีสิทธิ์พีเคเป็นผู้นำหน้าพาทาง ท่านผู้ชมเนาะ เอ้า สำหรับคลิปนี้ก็ฝากเว้าต้อนเพียงส่ำนี้ก็แล้วกันเด้อ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดอยากส่งกำลังแฮงใจไปให้ธิดาลาวส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี